హలో హాయ్ అండి. మీరు చూసేది శ్రీశైలం డ్యామ్. శ్రీశైలం దర్శనం చేసుకొని రిటర్న్ వచ్చే టైంలో ఈ పడవలు కనిపించాయండి. దీన్ని పడవలు అంటారా? పడవలే అనుకుంటాను. వచ్చే టైంలో కనిపించే, సో మా ఇంట్లో వాళ్ళు వెళ్దాం కదా అంటే సర్లే అని ట్రై చేసాము. చాలా అంటే చాలా బాగుందండి. చుట్టూ కొండలు, మధ్యన వాటర్, అటు పక్కన చూస్తే డ్యాము, వాటర్ ఫ్లో అవుతూ ఉంది. చాలా సూపర్గా ఉందండి. వెదర్ కూడా ఈవినింగ్ టైము, ఆ టైంలో వెళ్ళాము 4:30 to 5 ఆ టైంలో. చాలా అంటే చాలా బాగుంది. ఎప్పుడైనా కానీ మీరు అక్కడికి వెళ్తే మాత్రం ఈ పాయింట్లో వచ్చి ఆగండి, చాలా బాగుంటుంది. ఎక్కువ డిస్టెన్స్ కూడా లేదు, వాకబులే. అక్కడ రోడ్ పక్కన నుంచి కొద్దిగా జస్ట్ ఒక 10 to 20 సెకండ్స్లో మీరు ఇక్కడికి వచ్చేయచ్చు. సో పెద్దగా ఉండదు. బట్ ద థింగ్ ఈజ్ ఏమైందంటే, మేము వచ్చిన తర్వాత అక్కడికి వెళ్ళిన తర్వాత మేము ఉన్నది 9 కెపాసిటీ, అక్కడేమో 7 to 8 వరకు కూర్చోవచ్చు పెద్దవాళ్ళని ఆయన అంటాడు. సో ఇంకా తప్పని పరిస్థితిలో డాడీ డ్రాప్ అవ్వాల్సి వచ్చింది. అక్కడ మీరు గమనించి ఉంటుంటే, అక్కడ డాడీ అక్కడ కెమెరా పట్టుకొని మమ్మల్ని వీడియో తీస్తున్నాడు. సో డాడీ డ్రాప్ అవ్వాల్సి వచ్చింది. అదర్వైజ్ నేనే డ్రాప్ అవుదాం అనుకున్నా, కానీ పిల్లలేమో నువ్వు రా అనేసరికి, నన్ను రమ్మనేసరికి ఇంక నేను రావాల్సి వచ్చింది. అక్కడ వంతెన కనిపిస్తుంది కదా, అక్కడికే శ్రీశైలం అటు సైడ్ బార్డర్ అనమాట, తెలంగాణ అండ్ ఆంధ్ర బార్డర్. సో చాలా బాగుంటుందండి, వెళ్ళండి. ఎప్పుడైనా శ్రీశైలంకి వెళ్ళినప్పుడు ఇది ట్రై చేయండి. చాలా అంటే చాలా బాగుంటుంది, ఎంజాయ్ చేస్తారు. సో ఇదండి, ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఒకవేళ నచ్చితే కానీ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.